라면 병장이다. 오늘은 탱글청크 토마토 라면으로 맛있고 초간단한 해장 파스타 만들겠다. 현재 이벤트 중이니 커뮤니티 확인 후 참여하고 푸짐한 선물 받아가길 바랍니다. 먼저 라면 전용 용기 준비합니다. 라면 뜯으면 넣고 브레이크 먼저 넣습니다. 면 잠기게 물 넣고 뚜껑 덮습니다. 전자레인지에 3분 돌려줍니다. 프라이팬에 마늘과 버터 넣고 해동 새우 투입, 소금 투입, 후추 투입, 고춧가루 가득 투입, 익은 면 함께 넣고 면수 함께 넣습니다. 토마토 소스 투입, 스프 투입, 마지막으로 고추장 반 숟가락 투입. 골고루 섞어주기만 하면 초간단 해장 파스타 완성입니다. 국물도 얼큰하고 달콤매콤한 국물이 정말 맛있습니다.